พิ่นว่าเฮาได้ เรียกคนดูถูกลูกหลานได้เด้อพ่อเด้อ บ่ได้หลายแต่ให้ได้น้อย บ่ได้บนให้ได้ล่างเด้อพ่อเด้อ แต่ว่างวดนี้เทั้งบนเทั้งล่างให้ลูกเต้า ขอนำพ่อ ขอนำแม่ ขอนำพ่อครู แม่ครูเด้อ บรมครู ครูบาอาจารย์ทั้งหลาย ขอลูกเต้าของท่านให้ได้สมความมุ่งมั่นปรารถนาเด้อพ่อเด้อ พุทธังอาราธนานัง ธัมมังอาราธนานัง สังฆังอาราธนานัง พุทธังปะสิทธิ ธัมมังปะสิทธิ สังฆังปะสิทธิ จ้า บ่ขอปู่จักอย่างจักแนว บ่เคยขอปู่จักเทื่อ ลาวบ่ขอแล้ว แต่ว่าหมู่ลูกหมู่เต้านี่อยากให้ลาว ลาวเป็นสายบุญ ก็ว่าอยากให้ลาวมีแนวขี่พา สาธุ ให้ลาวได้เด้อปู่เด้อ สาธุ เอ้ย บ่มีคนว่าดีเนาะ คำแพงเนาะ แม่น เฮ็ดไปเด้อลูกหลานเด้อ อย่าท้อลูกหลาน เฮ็ดไป เฮ็ดดี เฮ็ดดี อย่าท้อ ถ้าเฮาเฮ็ดดี อย่าท้อ ถ้าเฮาท้อแล้วมันสิบ่ได้ เฮ็ดไป ไป เดี๋ยวมันก็ได้ดี ไปไทยภาษาดอกเด้อ ขอบคุณเจ้า ขอบคุณเจ้า นิมนต์นี่จ้า เรียกถึงบ่ ยาปู่ มา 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 ยาสีเขียว โอ้ คือปุ่มใหญ่แท้ครับปู่ อันนั้นนะ มันค่อยแซ่บ มันค่อย เปรี้ยวมาก สามตัว แซ่บเนาะ สะใจ ได้มาไว้ ได้สามตัว จังๆ ได้พอดี ครั้งนี้ล่ะปู่เคี้ยวหมาก ทุกเทื่อลาวมีแต่สูบยา มา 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 คือบังโบก เออ คือบังโบก หลายคน ต้มน้ำหมากใส่อะ โบกบ่น้อบาด เจ๊จินดามาบ่เงียบจังซี่ ปู่ก็ว่าเด้ บรรลุธรรม บรรลุที่ลูกอยากจะสร้าง อยากจะแปลง ลูกอธิษฐานไว้ ลูกจะท้อ ลูกจะถอย ลูกจะน้อยใจเด้อลูกหลา พระคุณเจ้า ก่อนปู่สิไขวาจา ก่อนปู่สิเว้าสิจาพาที ปู่กราบ ลูกกราบเด้อลูกหลานเด้อ สาธุ สาธุ เพราะปู่ก็ฉันหมากไปแล้ว เพื่อตอบแทนคำหมากคำพูดลูกหลานนำให้ปู่ แซ่บบ่ล่ะปู่ คำหมาก แซ่บบ่ล่ะลูกหลาน แซ่บอยู่ เที่ยวเว้ย คือเท่บ่ งวดนี้ งวดที่ 9 เด้อลูกหลานเด้อ ปู่ให้พิเศษ งวดหน้าให้นับหนึ่งใหม่เด้อลูกเด้อ จ้า สาธุค่ะ งวดพิเศษ เอากินตัว เที่ยวมา จากข้าปากนี่ เจ้าจงสร้างคุณงามความดีเด้อลูกหลาน นาคี สร้างน้ำปู่ ปู่พาสร้าง ป่องเข้าป่องออก วัดบ่มีป่องเข้าป่องออก มันคือกันไปหมด เทวบุตรเทวดาที่เขามา เพิ่นก็บ่รู้จักป่องออกป่องเข้าจักเทื่อ โอมหังพุทธังนะ โชคนะ โชคนะ โชค เฮงเฮงลือลือ ต้องเกี่ยวหมากไป ถึงน้ำตาก็พังไป เป็นหยังล่ะปู่ เด้อ โตนปู่ฤาษีลาวบอก เออ เดินลูกอีก เปล่าไร ลูกหลานบ่รู้จัก คนนี้เป็นหยังลูกปู่ ขียนปีนทองให้ลูกให้หลานตัวเนาะ ตัวทางหน้าเนาะ 15 บ่ปู่ ปู่เขียนปีนทอง ก็ปู่ขาว ปู่เก่งอยู่ตัวละปู่เขียนปีนทอง เขียนปีนทองก็ได้สิปู่ เขียนปีนทองกับปีนปู่บาด เออ นั่นเลย 17 ปู่อย่าให้ปัญหาลูกหลานเลยเด้อ แฮงพากันปึกอยู่ ให้ก็ปู่ขาวแล้วเขียนปีนทองตัวนี้ ปู่ขาวเขียนดูอยู่ดอกปีนทอง สามตัวได้แล้ว เต็มๆ เลยล่ะงวดนี้ เล่นก็ได้ ข้างล่าง แม่นสิสามตัวแตก แตกแล้วเมื่อกี้นี่ คือว่าจั่งซั่นเนาะ ทั้งนั้นเนาะ เสียงประตูรถ เนี่ย เปิดประตูรถ เด็กก่อนก็ว่าเลยปู่ขายพุ่น งวดนี้มีแต่ผู้คนหวยมาอีก ยังเลย ออก 4 ทุ่ม วันนี้ เป็นหยังเนาะปู่ ผู้เดียวแล้วเนาะบัดนี้ปู่ เขียนเลขแล้วหยอกลูกหลานล่ะปู่ ปู่ดีใจ ผู้เดียวแล้วเนาะบัดนี้ เลข 4 ไทยคืองาม ผู้เฒ่าโบราณเขียนจังซี่ล่ะ เลข 4 มันคือมาตัวใหญ่แท้เนาะบัดนี้เนาะ เลข 4 ตัวใหญ่ เขียนแล้วหัว ปู่อยากหัวฮอดตัวเลข เป็นจังซั่นบ่ปู่หั่น ปู่อยากบอกซื่อๆ นี่ล่ะ 41 ปู่ให้ปัญหาทั้งใบไม้ทั้งนั้นอีกแล้ว มันหก ปู่ได้เก็บออก โอ้โห คือเบิ่งโดนแท้ซั่นน่ะ คันมันหก มันก็มีหยังอยู่นี่หั่นล่ะ มีหยังอยู่ในหั่นล่ะ เอา สี่หยังล่ะอยู่ฝั่งนั้น 46 41 41 41 เลขไทย เลขไทย ยังเบิ่งบ่ทันได้อยู่ติ เบิ่งปู่เขียนให้เบิ่งก็ได้นี่ เอาเขียน เอาอยู่ ปู่สิเขียนเป็นตัวธรรมดาให้เบิ่งอะ หยดเทียนใส่แขนบาดนี้พี่น้อง แขนปู่ฤาษีที่หั่นปู่ ก็แต่ที่แม่นบ่มันแขนปู่แหม เออ โอ้ จะเบิ่งดูนั่นน่ะ กลับขึ้นเมียแล้วไปเฮ็ดสู่เมียเบิ่งเด้อ เบิ่งทางนี้เด้อ จะได้ก่อน เบิ่งทางผี เบิ่งทางตีน นี่เห็นบ่ ครับ แม่บ้านจารย์ทองใสสิไปเฮ็ดให้แม่บ้านเบิ่งอยู่ปู่ โอ้ เฮ็ดนำบ่ได้ เห็นบ่จ้ะ เห็นบ่ เฮ็ดเบิ่งอยู่นี่ก็ได้ เห็นห้า เห็นห้า ห้า ชุดพิเศษบ่ปูน ตัวใด ตัวนี้ศูนย์หรือสาม คือว่า หนึ่ง เอ้ย คือว่าขอให้ฤๅษีหน่อย ปู่ให้คักๆ ก็ได้ 17 สาธุค่ะ ให้เราได้นะปู่ เรามีอันยานพาหนะมาหาหมู่ลูกนะ มาหาปู่นำนั่นล่ะ มาพาซอยเฮ็ดซอยสร้าง เว้ย มาทางพี้เด้อปู่ หลานบ่เห็น เออ นั่น อาจารย์นึงไป 41 อันนี้เลขอาราบิก เลขไทย 41 อาราบิกอยู่แขนปู่ อยู่แขนปู่ 41 อยู่ฝ่าบาท เป็นเลขไทย มาบัดนี้ปู่จะเอาตราประทับให้บัดนี้มา เอากระดาษ เอากระดาษ ตราประทับ กระดาษให้ปู่บัดนี้ กระดาษกับปากกาใหญ่ๆ เด้อ แดงๆ พร้อม เออ ปู่ฤๅษีสิได้รถตู้คันบักใหญ่งวดนี้ละ ปากกามาแม่ แม่ โอ้ นี่เด้ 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 เออ เอาพอนี่ห้าเจ้าให้ โอ้ย ฤๅษีงาม ปู่ก็ใจดีเนาะ ปู่เอา เจ้ามาช่วย ช่วยมื้อนี้ ปู่เขียนงามดี จังเบิ่ง จังเบิ่ง เพิ่นเขียนใส่กระดาษนี่ เอาไปใส่ดอก ช่วย เป็นเรื่องใดจ้ะ 714 715 715 ปู่ให้กูมันก็สิลืมไว้แท้ เว้าไปก่อนปู่นะ เพราะว่าบ่ทันได้ขอด นี่ตัวฮู้ ฮู้ก่อนครู แม่เฮ็ดดีๆ นี่จังแม่นสี่ 14 บัดนี้ ข้าเฮียนเด้อ ปู่ให้รางวัลชมเชยเด้อลูกหลานเด้อ สาธุค่ะ รางวัล มีรางวัลชมเชยบัดนี้ ตัวนี้ปู่ให้เขียนพิเศษเด้อลูกหลาน จ้า สาธุค่ะ 85 บ่ ให้อีเฮียนพิเศษ 85 ให้เจ้เฮียน 85 เจ้เฮียน 85 อยู่นำกันตั้งโดน ห้อยแต่ฮู้จักชื่อเว้ย เจ้เฮียน เอาข้าวหมากแห้งให้อันเจ้เฮียนนะเด้อปู่เอ้ย พู้นผู้ขอนั่งข้างหลังพู้น พี่น้องลองจำเบิ่ง ตัวนี้สามประตูโขง สามประตูโขง ตัวนี้ให้ฤๅษีหน่อยนี่ ซื้อรถตู้ โอ้ ปู่ ซื้อรถ ให้ฤๅษี ฤๅษีหน่อย ซื้อพาหนะ ตัวนี้ปู่บ่เว้า รวมหมด รวมทั้งหมดทั้งหมดอยู่นี่ คือของอยู่ในวัด ของพุทธินังลูกหลานเด้อ สาธุ เป็นสมบัติของวัดบ่ปู่ แม่น เฮแล้วทั้งนั้นพี่น้อง เสียงเฮแล้ว เพิ่นให้ถวาย 49 ปู่ถวายสร้างนำลูกหลานครับ สาธุ สาธุ เอ้ย ปู่สิโจมเองดอกติ ปู่ว่า 41 เอางวดนี้งวดพิเศษ งวดพิเศษ พิเศษ ปู่โจมเอง งวดพิเศษเด้อพี่น้อง พิเศษ เอฟซี มาก งวดที่ 9 ปู่ทำเองนะ ถามไว้ ฮอดไม้ขอบ่ รับพรนำ โอมปะปาเสโต สาธุทุกคนโท ขอใครไม่ได้ ต้องขอให้ลูกกูนะ ขอนะ ขอนะ ขอโชคขอลาภด้วยนะโมพุทธายะ นะโมพุทธายะ นะมะพะทะ นะชาลีติ อิอะวะนะ อินะลือลือนะ เฮง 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 ออก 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 สาธุ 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 โอ้ ปู่เมื่อยแล้วบาด ออก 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 ออกอ้อมข้างอ้อมแอวอยู่เด้อพี่น้อง นี่เด้อค่ะพี่น้อง เอฟซี ก็แคปหน้าจอไว้เด้อค่ะพี่น้อง ค่ะ ก็เป็นที่ปู่ฤาษีอินดำเนาะค่ะ ขอภูมิวัดเนาะค่ะ วันที่ 16 มีนาคม 2565 เนาะค่ะ ก็ได้ 715 เนาะค่ะ ปู่เน้นให้คือ 41 เนาะค่ะ พี่น้อง ตัวแถมคือ 85 เด้อค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่งเนาะค่ะ พี่น้องมักกะจัด ขัดกะผ่านเนาะค่ะ ปู่ให้เป็นพิเศษเนาะค่ะ งวดนี้เนาะค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่ง จับเสี่ยงลอตเตอรี่เนาะค่ะ พี่น้อง ผู้ละใบสองใบเนาะค่ะ พี่น้อง เพื่อสิได้มีโชคมีชัยทางกับปู่อินดำเนาะค่ะ พี่น้องค่ะ ค่ะ ไปจับเสี่ยงลอตเตอรี่เบิ่งเด้อค่ะ พี่น้อง แอดก็เป็นผู้นำเสนอ ปู่ก็ให้เป็นแนวทางเนาะค่ะ พี่น้อง ปู่ฤาษีบอกว่าเป็นงวดพิเศษเนาะค่ะ พี่น้อง งวดนี้ให้เป็นพิเศษเลยค่ะ พี่น้อง ค่ะ ก็ลองเอาไปพิจารณาเบิ่งเนาะค่ะ พี่น้องค่ะ หวยมันก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเด้อค่ะ พี่น้อง เอฟซี ท่านใดเข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ได้พลาดคลิปเด็ดๆ จากช่องคองพารวยและเทนพารวยเนาะค่ะ พี่น้องค่ะ ก็กดติดตาม กดไลค์ กดแชร์ เพื่อจะไม่ได้พลาดคลิปเด็ดๆ จากทางช่องนะคะ พี่น้องค่ะ ก็สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ